चलो पैसा डबल पैसा डबल धरो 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 ए बी सी कोनटा होबे चलो धरो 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 100 ते 200 चलो अरे भाई ए 600 मार 600 ते 1200 बाबा भाई बीए 50 बीए 50 चलो सी घर खाली भाई सी घर खाली अरे भाई ये लागो भाई ना सी धरन ने भाई ये लागो चलो भाई चलो भाई सी भाई सी ए जे सी सी घर खाली भाई चलो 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 भाई चलो अरे की किबे धरो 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 पैसा डबल पैसा डबल पैसा डबल चलो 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 भाई ए सी ए 200 भाई सी ए 200 200 ते 400 50 ते 100 बाबा चलो धरो धरो भाई अमर बीए 500 बीए 500 500 ते तुम्ही 1000 पाबा भाई ठीक आहे चलो की घर आर की एक खाली खाली भाई चलो हां एक घर खाली चलो ए भाई ए देखो एक खाली चलो ए घर खाली भाई ए घर खाली चलो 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 पैसा डबल घर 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 धरो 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 पैसा डबल भाई बीए 200 भाई चलो बीए 200 चलो चलो बीए ना सी ए आर ए 200 चलो भाई ये दुटा घरे रखे दिलाम चलो सी ए 200 ए 200 एबा दुटा भितर तो भाई एकटाते लागबे ना भाई चलो सी ए 50 50 एटा 200 कर अमर भाई तुमार चलो 400 बाबा बी घर खाली हां बी घर खाली भाई चलो बीए राखछिला तुम राखबे ना ना बीए उए रखा जाबे ना भाई तुम फेसे गछो एबार तुम जने बोलछो बीए चलो भाई ए देखो बी घर ए देखो बी ए देखो बी खाली बी राखछिला बीए खाली बी खाली चलो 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 घर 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 पैसा डबल चलो धरो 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 बीए 500 हमारे भाई बीए 500 1000 पाओ भाई बीए चलो 500 ते 1000 200 ते 400 चलो धरो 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 बीए 700 700 बीए 700 ते 1400 बाबा चलो দুটো ঘর খালি আছে কে ধরবে না ভাই দুটো ঘর একটাও দুটো ঘর খালি বিয়েবে লাগবে না ওজন্য তুমি ফেসে গেছো বিয়ে লাগবে চলো এই দেখো সি এই দেখো সি ঘর খালি ভাই সি ঘর খালি চলো সি ঘর খালি চলো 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 এই ধরো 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 ঘর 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 পয়সা বেশি গারো পয়সা লাও চলো চলো ভাই সি 50 টাকা থাকলো ভাই সি 50 হ্যাঁ এই 100 100 তে 200 ধরো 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 সি 200 ভাই 200 400 বাবা বি ঘর খালি হ্যাঁ বি ঘর খালি হ্যাঁ হ্যাঁ ভাই বি ঘর খালি কেউ ধরবে বি ঘরে দেখো ভাই সি সি এই দেখো ভাই বি এই দেখো বি আজে বি यार বি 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 ভাই ভাই আমরা যেটা রেখেছি ওটা দেখি খালি হচ্ছে ভালো করে ধরো ঘর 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 500 তে 1000 1000 এ 2000 2000 এ 4000 চলো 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 বি এ 200 ভাই বি এ 200 তে 400 চলো ধরো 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 বি এ আমার 100 ভাই 100 তে 200 চলো ধরো তুমি ধরো আর আমার থাকলো এ 50 এ 50 চলো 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 আরে ভাই সি এ ঘর সি এ ইয়ে লাগবে না ভাই সি ঘর খালি সি ঘরে আরে ভাই এ ঘর খালি সি সি আমার 200 আরো থাকলো সি এ 200 আমার আরো থাকলো চলো এ ঘর খালি হ্যাঁ এ ঘর খালি বি লাগবে ভাই আরে ভাই তোমরা একবার এ ধরছো একবার সি ধরছো আরে ভাই আমার বি আছে সি ও আছে তুমি খালো খুলো না এবার এ ঘর খালি এ ঘর খালি চলো এ ভাই এ দেখো তুমি ঘর পাছো তুমি তুমি এ ঘর ধরেছিলা ওর কথা শুনে কেউ চলো ধরো ঘর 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 পয়সা ডবল চলো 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 ভাই এ 200 থাকলো এ 200 ঠিক আছে চলো আমার 200 হ্যাঁ আর কেউ ধরবে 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 সি এ 200 থাকলো আমার সি এ 200 500 ভাই 500 তে 1000 পাবা এবার তো লাগবে চলো 1000 হাজার হাজারে 2000 বি ঘর খালি বি ঘর খালি কেউ ধরবে আর না ভাই কিছু ধরা ধরি নেই চলো ধরো আরো 500 এখানে থাকলো হ্যাঁ আর 500 এখানে থাকলো চলো বি ঘর খালি পুরো পয়সা রেখে দিলা পুরো রেখে দে বি ঘর খালি হ্যাঁ ভাই এই দেখো বি এই দেখো বি বি আছে ভাই চলো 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 আর কিছু নাই ভাই আর আছে পয়সা আর কিছু নাই হ্যাঁ খেলবা না ভাই কিছু